นี่ครับพี่น้อง แลงๆ ของที่ 8 มีนา 63 ครับ หลังจากไปเก็บหมากสาดได้ประมาณสามสอบอยู่พี่น้อง สามสอบเนียนๆ ไปเก็บแถวกันทรารมย์ แถวบ้านเมา แถวอำเภอกันทรารมย์นำ อำเภอเมือง อำเภอกันทรารมย์ โซนนั่นแหละพี่น้อง มันก็สิมาแกะง่าใบมันออกแล้วพี่น้อง เอาตัวหน่วยเพิ่น มันก็สิเก็บไว้ในรัง ให้หลายเติบอยู่พี่น้อง รวมๆ แล้วทั้งเบิดก็น่าจะถึง ก็น่าจะหลายร้อยอยู่พี่น้อง 400-500 ก็น่าจะได้มั้ง อย่างน้อยนะ หาโอกาสไปเก็บทุกมื้อครับ หาโอกาสไปเก็บทุกมื้อทุกมื้ออยู่ เป้าหมายล้านต้นคือเก่า โอ้ย ขอบคุณ เอาของผมไปสองเม็ดเหรอ เอาไปเฮ็ดบักคังคนวะ เอาดำ บ่าวหำนอนแอกแหลกอยู่ทุกคน เมื่อยหลาย เอา เก็บก่อนนะพี่น้อง แกะก่อน แกะประมาณนี้พี่น้อง มาจังเอาไปเพาะ รวบรวมก่อนเถอะ หายากพอแล้วเลย ต้นสาดนี่ มันส่วนใหญ่มันขับบ่ มันบ่ทันโลนนะพี่น้อง กับหน่อยๆ หาใหญ่ๆ ยากอยู่ อีกจักอาทิตย์หนึ่งน่ะสิโลนดี เอา โอเค คลิปนี้เท่านี้ก่อนครับ สวัสดีครับ